배우 옥자연이 수상 소감 하나로 화제의 중심에 섰습니다. 옥자연은 2025년 MBC 방송연예대상에서 베스트 엔터테이너상을 수상하며 나 혼자 산다를 통해 받은 사랑에 감사를 전했습니다. 한 해 동안 많은 사랑을 받으며 꾸미지 않아도 나로 괜찮구나라는 위안을 얻었다며 시청자와 제작진, 멤버들에게 진심 어린 소감을 남겼는데요. 하지만 시상식 현장에서는 5분 20초에 달하는 장문의 수상 소감으로 일부 시청자들의 지적을 받았습니다. 제작진의 마무리 요청과 박수 속에서도 조금 더 남았다며 조금 더 약 3분간 남았어요. 추가 발언을 이어간 것이 알려졌습니다. 이에 온라인에서는 너무 길다, 대상도 저렇게 길게 안 한다는 반응과 처음 받는 상이라 이해된다는 옹호 의견이 엇갈렸습니다. 여러분의 생각은 어떠신가요?